안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 편도 수술 혹은 이제 편도 제거 수술을 했을 때 코골이가 없어질 수 있는지 질문해 주셨습니다. 우선 편도는 코골이가 나타나게 할 수 있는 원인이 되는 그런 구조 중에 하나이기 때문에 이 편도가 지나치게 큰 경우에 실제로 이것이 코골이에 기여하는 어떤 하나의 구조적인 인자가 될 수 있고, 그러므로 수술적으로 제거를 했을 때 혹은 크기가 감소됐을 때 코골이가 줄어들 수 있습니다. 다만 코골이가 있다고 해서 무조건 편도 제거 수술을 받아야 하는 것은 아니고, 분명하게 코골이하고 동반될 수 있는 수면 무호흡증이라는 수면 질환이 진단되는 경우에, 그리고 실제로 편도가 큰 성인에서는 정상 구조보다 크거나 소아에서는 이 편도로 인해서 수면 무호흡이라는 수면 질환이 있는 경우에, 그리고 이것을 수술적으로 제거해 줬을 때 무호흡이 줄어들 정도의 이득이 있겠다라는 정확한 판단이 이루어진 뒤에야 수술을 받을 수 있는 것입니다. 결론적으로는 편도 제거 수술을 통해서 코골이가 줄어들 수 있지만, 반드시 그 전에는 정확한 평가와 그리고 이것을 통해서 이득을 볼 수 있는지에 대한 의학적인 진찰이 필요하다라고 말씀드릴 수 있겠습니다. 감사합니다.